政府咧就宣布喺4月21日，亦即系今日咧，首阶段去放宽社交距离措施啦，包括会重开万斯堂食啦，同埋4人1台啦。咁咧重开体育场所啦、健身室啦，同埋美容院、戏院等，以回应市民同埋各行各业希望尽快可以恢复翻自己正常同埋平常嘅生活啦。咁咧今日咧 ，Vicky 就会带大家去睇下屈得太耐嘅香港人究竟今日系点样过噶啦。首阶段放宽的食肆堂食时间延长到晚上10点，每台顾客由最多的2人增至4人，而且可以办不超过20人的宴会。在又一城顶楼的美食广场，见到大家对于终于可以坐在一起吃饭感到开心，有小朋友的一家终于都可以不用分开坐，齐乐融融地在餐桌上用膳。至于重开晚市，旺角街头的气氛明显变得热闹了，多间餐厅的门口都出现人龙。在这2年的抗疫过程中，健身业和美容业都重受打击，随着首阶段的放宽社交距离措施，今天都重开了很多的运动场所，还有都再现人流。市民和运动迷都终于可以在这里拉拉筋骨了。有一城的溜冰场都不例外，不少的溜冰爱好者都在这里一展冰上舞姿。位于旺角中心大大小小的美甲和美容店都人头涌涌，不少市民对于久违的扮靓感到开心，亦都有美容店表示美容护理疗程已经预约到6月了。提提大家，大致限制最多4人进行活动，场内人数上限为场地可容纳的50%，场内人士必须一直佩戴口罩，进食、接受面部护理或者进行宗教仪式等情况时除外。就戏院而言，只要符合2项有关接种新冠疫苗的要求，观众就可以在个别的影院入面饮食噶咯。大家是不是很久都没出来看过戏同埋食过嘢咧？咁咧，我哋今日咧就可以入去睇下第一日嘅观影人数究竟系点啦。喺又一城嘅戏院咧，都可以见到今日嘅上映电影都几多嘅。呢度咧就可以有8个选择啦。咁下一页咧都仲有2个嘅。咁我哋随便拣一个入去睇下今日嘅入座率系几多。咁我而家拣嘅呢一套咧就系《怪兽与邓布利多嘅秘密》，拣一个夜晚7点嘅场啦。可以見到今日的入座率都很多，其實都可以見到大家非常期待出嚟看電影嘅。今日你哋嚟睇咩戲啊？怪獸同鄧布利多嘅秘密咯。電影院第一日開翻啦，咁你哋而家有啲咩心情？都是很激動，因為都好耐冇入過戲院看戲啦嘛。所以開翻呢個戲院，你哋有冇做啲咩自己有冇做啲咩防疫措施啊？都是同平日夾咯，戴齊啲口罩同埋戴齊個酒精噴霧喺度噴住先落坐。咁戲院規定咧，要打齊3針先至可以入場。身邊嘅朋友咧，係咪都打齊3針？係啊係啊係啊。對於而家放寬社交距離措施之後，除咗睇電影之外，跟住落嚟仲諗住去做啲乜嘢啊？好似是可以堂食啊嘛，我哋都想去聚会同埋食啲嘢咯。仲有咧，去啲海洋公园或者系迪士尼，我哋都好想去。你会唔会担心疫情反弹？因为而家放宽咗之后，可能好多人都会聚集一齐咁。我谂最差都唔会差过第五波疫情系嘛，因为经过咗第五波之后咧，我哋嘅疫苗嘅接种都上咗去系嘛。所以我都不是咁擔心嘅，係。由4月21日起，所有公共圖書館同埋流動圖書車，亦都會按照原有嘅開放時間提供服務。入場人士需要使用安心出行同埋疫苗通行證嘅要求，全程佩戴口罩。學生自修室亦都將會開放一半嘅座位。
圖書館會加強清潔和消毒，保持室內的空氣流通。現場都見到有應屆考生在圖書館度加緊溫書備考。雖然本港目前放寬了首階段的社交距離措施，但疫情都還未結束。為了避免疫情反彈，大家記住千萬要戴好口罩，不要放鬆警惕，做好個人的防護措施，還有未打齊心的都盡快去打針。祝大家身體健康。